마지막으로 해볼 수업은 저의 그냥 개인적인 것과 되게 관련이 있는 단어인데요. 우선 어저께 뭘 공부할까 막 생각하다가 최근에 제가 코로나에 걸렸었거든요. 코로나는 이제 격리는 끝났지만 셀프 쿼런틴은 끝났어요. 끝났지만 계속 장기침이 나요. 그래서 어제도 막 계속 콜록콜록 하다가 기침을 한번 해볼까? 막 그래서 오늘 기침으로 정하게 됐는데 기침만 하면 재미없으니까 그거랑 되게 비슷하게 재채기까지. 재채기. 애치. 그래서 두 가지 단어를 배우려고 합니다. 우선 기침을 알고 계신 단어가 cough. 재채기 아추는 아추. 이런 건 cough. 이건 코프죠. 이건 cough. 그래. sneeze. 그래서 재채기 하다가 있어요. 그래서 기억할 때는 cough는 콜록콜록. 아추는 sneeze. sneeze. 이렇게 우선은 기억은 하시면 되고요. 그러면 얘네들의 쓰임은 차이가 맞느냐? 굉장히 비슷해요. 문장에서 쓸 때 그런 기능이 굉장히 비슷한데 cough는 기침이라는 명사도 있고 기침하다 라는 동작을 표현한 동사도 있어요. 스니즈도 마찬가지. 그럼 재채기도 있고 재채기 하다. 두 개 다 있어. 그러니까 쓰임이 똑같은 거예요. 문장 안에서의 쓰임이. 기침이라는 어떤 명사로 쓰였을 때 그게 어떤 기침인지 앞에 형용사를 걸어가지고 그 기침의 종류를 좀 정해줄 수가 있어요. 그러면 이제 기침이 뭐 기침이지 뭐 그걸 정의를 굳이 해야 돼? 막 이렇게 생각할 수도 있겠지만 예를 들어서 기침을 되게 심하게 하는 거야. 너무 심하게 기침을 했어. 그래서 우리 애가 기침이 너무 심해서 My son's cough is serious 이렇게는 하지 않지. 아 그래요? 시리어스라고 안 해요? 이렇게 하지 않지. 정말 직역한 거잖아요. My son's cough is serious 라고는 하지 않고요. 우리 아들이 나쁜 기침을 가졌다. Bad cough. 그래서 my son had a bad cough. had a bad cough. 과거형이면 my son had a bad cough. bad 쓰기 싫다. 다른 거만 써보고 싶다. nasty. nasty고요. 이거는 뭔가 고약한 같은 느낌이야. 그래서 심술구준 뭐 이런 거. 그런 뜻인데 냄새가 nasty. 고약해. 너 냄새가 좀. 그런 거 아니면 뭔가 상태나 성질이 굉장히 고약스럽다. 심하다. 안 좋다. 이런 느낌으로 nasty라고 쓰거든요. The nasty old man 하면서 남자한테 그걸 붙였다고 쳐봐요. 사람한테. 사람한테도 쓸 수 있는 거네. 그럼 약간 고약한 노인네가 그런 식으로 되는 것처럼 고약한인데 cough 앞에도 그렇게 붙여서 많이 써요. 그래서 my son had a nasty cough, bad cough 이런 식으로 쓸 수 있고요. 마른 기침, dry 그대로. 그래서 my son had a dry cough. 그대로 하는 것도 되게 웃겨. 네? 드라이 코프라고 하는 것도 웃기잖아 너무. 하나도 안 웃긴데? 그래? 너무 자연스럽네. My son had a dry cough 이렇게 얘기하고요. 너무 수분기가 없어가지고 킥킥거리는 거잖아요. 근데 이제 가래가 낀 거 있죠. 가래가 켜서 캑캑이 아니라 쿨럭쿨럭 거리는 그런 기침 있죠. 뭔가 걸려있는 것 같은 게 소리가 나는 마른 기침 말고 가래 낀 기침. 알 수가 없죠. 알 수가 없지. 드라이의 반대야. 그러면 젖은 거네? 젖은 거야. 그러면 wet cough. 마르고 젖고. My son had a wet cough 하면 가래가 있어가지고 기침을 하나 보다 이렇게 생각할 수 있어요. 가래라고 얘기 안 하고? 안 해도 wet cough라고 하면. wet cough라고 하면? 네, 그렇게 할 수 있어요. 그리고 얘가 동사도 있다고 했잖아요. 네. 기침하다라는 동사가 있어서 my son had를 안 쓰고 그냥 my son coughed. 어제 기침했어. 과거형으로 쓰면. 그런데 아까 심한 감기할 때 bad라고 쓰잖아요. bad cough. 그럼 얘는 bad를 어떻게 바꿔줘야 될까요? badly. My son coughed badly last night. 그래서 어젯밤에 얘가 되게 심하게 기침했거든요. My son coughed badly at night. 밤에 되게 심했거든요. 이렇게 할 수 있는 거고요. 그리고 그렇게 심하게 기침을 한다 할 때 hard를 쓰기도 해. hard. 심한 hard. 그래서 my son 지금 기침을 막 하고 있다고 쳐봐요. 심각하게 계속 콜록콜록 지금처럼. 그럼 my son is coughing hard. My son is coughing hard. 기침 되게 많이 했어. 이런 느낌이 되는 거죠. 그런 식으로 이제 부사를 넣어서 이제 정할 수가 있고요. 그리고 cough를 쓸 때 뒤에 up을 쓰는 경우가 있어요. up. up은 cough up. up은 뭔가 위로 이렇게 올라가는 거잖아요. 그쵸? 그래서 어떻게 생각하시면 되냐면 기침을 하기 전에는 내 몸속 저 밑에 있었는데 cough라는 걸 하면서 그게 위로 훅 올라오는 거지. 그럼 어떻게 돼?
재채기를 하면서 뭔가가 나오겠죠. 나오겠죠. 그래서 그런 나오는 상태. 기침을 해서 뭐가 나왔다고? 네, 네. 그걸 cough up 했다고 하는데 cough up만 써주진 않고요. 보통 뭘 cough up 했는지를 써줘요. 뭐가 나왔는지. 네. 나올 수 있는 건 거의 2개밖에 없지. 가래? 가래나 피. 피. 네. 그치. 가래나 피. 가래나 피밖에 없어요. 그럼 예를 들어서 그는 알지 못했어요. 깨닫지 못했어요. 라는 식으로 realize 써볼게요. 그러면 어떻게 해야 돼요? He didn't realize. He didn't realize. 뭘 못 깨달았냐면 주어 동사 다시 붙일 건데 그의 부인이 피를 토해냈다라는 걸 깨닫지 못했어요. 라고 하고 싶어요. 그러면 His wife cough up a blood. blood는 붙이면 안 되겠죠? 그냥 blood. 그치. Coughed up blood. Cough up blood. 그래서 he didn't realize his wife coughed up blood. He didn't realize his wife coughed up blood. 그래서 피를 토해냈다라는 걸 몰랐다고. 이렇게 할 때 이제 블러드를 토해낼 수 있고요. 그 다음에 또 가래. 아까 가래 낀 기침은 wet cough라고 했는데 라고 한번 설명하셨잖아요. 근데 이제는 가래를 토해냈다 그래서 가래를 진짜 명칭을 찝어줘야 돼. 가래라는 단어를 찝어줘야 되는데 가래가 또 쓰이는 게 영어 단어가 2개가 있어요. 2개가 있는데 1번 스펠링이 되게 복잡하긴 한데 phlegm P-H-L-E-G-M 해서 G가 들어가요. 그래서 사람들이 플래그램이라고 알고 있는 사람이 되게 많은데 묵음이에요. 네, 그래서 phlegm이 이제 가래인 거고 그리고 플렘보다 범위가 좀 더 넓은 단어 중에서 가래로 되게 많이 쓰이는 단어가 하나 있는데 그게 바로 mucus입니다. mucus. 둘 다 가래로 되게 많이 쓰여요. phlegm도 mucus도. 근데 범위가 좀 달라. 플렘은 진짜 가래야. 정말 몸에 있는 가래. 목구멍 낀 가래인데 mucus는 뭐냐면요. 그 가래를 잘 보면은 점액질 같은 건데 되게 끈덕끈덕한 그런 거죠. 미끄덩미끄덩 끈덕끈덕이죠. 그런 느낌의 점액질은 다 mucus라고 해요. 이렇게 보면 뭔가 실 같은 게 딸려오는 것 같이 지금 끈적끈적하기도 하잖아요. 그런 걸 mucus라고 해요. 점액질이에요. 점액질 자체. mucus. 근데 그거를 이제 가래로도 되게 많이 쓰죠. 가래로. 네. 그런데 이제 mucus도 색깔이 있지. 투명한 뮤커스, 그다음에 가래 중에서 그린 뮤커스. 가래를 너무 자세히 얘기하시는 거 아니에요, 선생님? 그다음에 옐로 뮤커스. 들어보셨어요, 녹색 가래? 어떡하다가 녹색이 나오는 거야? 그러니까 바이러스가 심해지면 처음에는 녹색 가래가 툭 나와요. 그녀는 노란 가래를 뱉어냈어요, 기침에서. 그러면 she coughed up yellow mucus. 그렇죠. She coughed up yellow mucus. She coughed up yellow mucus 하면은 노란 가래를 기침에서 뱉어냈다라는 뜻입니다. Hello, I am Guru Saj. Whoa! Yeah, he's got a really bad cough, and our vet, he can't do anything about it. Is there something you can do? Yeah, he's got a really bad cough. Yeah, he's got a really bad cough. Yeah, he's got a really bad cough. 두 번째, 애추. sneeze. 재채기. sneeze. 네, sneeze인데 아까 sneeze도 얘처럼 명사가 있다 그랬잖아요. 네. 그래서 재채기를 가지다라고 해요. 또 I had a sneeze. 재채기하다. 그리고 그냥 I sneezed 해도 재채기했어가 돼요. 재채기했어. I sneezed. I sneezed 재채기했다고 하는데 요새 같은 봄 날씨 보면 꽃가루가 굉장히 많이 날리잖아요. 그래서 코가 간질간질해서 계속 애취해놓고 다시 얼마 안 있어 애취하고 또 애취하고 계속 연거푸 몇 번을 스니즈를 하는 경우가 있잖아요. 그런 걸 뭐라고 하는지 아세요? 연속으로 계속하는 거? 네. 연속으로 계속 킵인가? 아니 스리얼인가? 아니요. 스니즈 공격. 아택. 스니즈 어택. 스니즈 어택. 그래서 그걸 가졌다 그래서 I have a sneeze attack. 근데 그 무슨 말? I had a sneeze attack. 재채기가 계속 나온다고. 그게 재채기가 계속 나온다는 뜻인 거라고. 코가 계속 간질간질해서 한 번 재채기를 했는데 또 하고 또 하고. 우리가 주방에서 뭘 하다 보면 재채기가 나올 수밖에 없는 그런 재료가 있지 않습니까? 식재료가? 뭐 밀가루 같은 거 넣은 거야? 후추 같은 거? 후추 영어로 페퍼. pepper. 그러면 후추는 나를 재채기 나게 해. 후추는 나를 재채기 나게 한다고? 그럼 make 써야 되는구나. 그치. 후추래. 페퍼 makes
me sneeze. Pepper makes me sneeze. Pepper makes me sneeze 하면 나 자꾸 이것 때문에 재채기. 페퍼 때문에 재채기가 나. 나 후추 때문에 재채기 나. 스니즈에다 부사를 붙일 건데 그는 재채기를 너무 크게 했어요. 극장에서 이렇게 하고 싶어요. 그러면 크게 소리가 큰 거. loudly. 그러면 그는 극장에서 기침을 너무 크게 했어요. 이러면요. She sneezed loudly in the cinema. In the cinema. 그죠? He sneezed so loudly in the cinema. He sneezed so loudly in the cinema. In the theater. 다 돼요. 네. 극장에서 너무 재채기를 크게 했어요. 그리고 나 계속 재채기 나와서 미칠 것 같아. 이런 느낌 있죠? 나 계속 재채기 나와. 영어로 하면 재채기를 멈출 수가 없어요. 그러면 I can't sneeze. stop. I can't stop sneeze. I can stop sneezing. sneezing. 왜냐하면 동사로 쓸 건데 stop 뒤에는 똑같이 동사를 쓸 수 없고 ing를 붙이니까 I can't stop sneezing. I can't stop sneezing. 요거까지만 가르쳐 주려고 하다가 제 증상을 굳이 TMI로 여러분들한테 얘기를 하고 싶은 거예요. 뭐냐면 이게 딱 코로나가 끝났다고 해서 이게 딱 되는 게 아니라 드라이 코프가 되게 심해요. 그게 생기는 이유는 목이 자꾸 간질간질해. 목 간질간질하는 그런 경험, 목 감기 가지신 분들은 한 번쯤 해보신 적 있잖아요. 그래서 그걸 영어로 알려주고 싶어가지고. 목이 간질간질해. 나 목이 좀 되게 간질간질해갖고 기침 계속 나와. 이거 내 상태. 이걸 하고 싶은데 그러면은 간질간질을 영어로 알아야 돼. 간질간질. 티클. 티클이 간지럼 태우다 할 때 간지럼. 명사 간지럼. 명사도 되고 간지럽히다. 간지럽히다. 두 개 다 있어요. 근데 오늘은 간지럼이란 명사로 쓸 거라서 티클. 티클 모아태선 할 때 그 티클은 되게 발음이 비슷한데요. 티클. 티클. 그래서 티클인데 내가 티클을 가졌다라고 표현해. 또 해봤어야 돼. 해봤어. 근데 어디에 가졌냐면 목구멍에 가졌다, 그죠? 목구멍에. throat. 그래서 하면 I have a tickle in my throat. And it makes me cough. 내가 자꾸 목이 간질간질해 자꾸 기침 나와. 이거예요. 그래서 I have a tickle in my throat, so it makes me cough. 또 거기다 근데 또 make를 쓰네요. 그것이 이 날 간질간질한 이것이 만들었으니까, 날 만들어 버렸으니까. 기침하게 만든다. 즉 돌리면 이것 때문에 나 자꾸 기침나. 옛날에 한번 그런 적 있을 거예요. 메이크가 뭐뭐하게 만들었는데 우리나라 말로는 만들어라고 잘 안 하니까 이것 때문에 네. 뭐뭐 해라고 네. 약간 해석을 돌릴 수 있다고 했던 그런 강의가 맞아요. 있었거든요. 그래서 그런 거라고 생각하시면 돼요. 그래서 그게 있고 그리고 갑자기 생각난 건데 또 그런 것도 있잖아요. 목 감기가 걸렸을 때 목이 쉬어가지고 여보세요. 이렇게 되는 거. 목이 간 거. 목 간 거. 그렇게 된 상태를요. 또 목구멍에 뭐 있다고 얘기해요. 목소리가 안 나오니까 뭘 누르고 있나? 동물이야. 아 동물이 들어있다고? 아, 동물이 들어있는 것처럼 얘기한다고? 네. 뭘까? 목이 동물? 쉬어가지고 막 이런 걸 안 나오고 막. 프로그예요, 프로그 사실은. 프로그, 개구리? 응. 개구리? 왜? 몰라. 개구리라고 해. 개구리가 목구멍에 들어있다 그래. I feel like I have a frog in my throat 이렇게 얘기해요. 그러면 목이 이제 목감기 같은 게 걸려가지고 목소리가 내 목소리로 안 나오는 거 있죠. 그런 상태를 그렇게도 얘기해요. 티클 한 김에. 신기하죠? 별꼴이시네. 별꼴이죠 정말. Sorry, Now you bought Aquaman. Good choice. Hey guys. Hey, heads up if that Aquaman feels wet, it's not a gimmick. Leonard sneezed on it. Leonard sneezed on it. Leonard sneezed on it. Leonard sneezed on it. He's got a bad cough. He's got a bad cough. He's got a bad cough. I can't stop sneezing. I can't stop sneezing. I can't stop sneezing. I've got a tickle in my throat. I've got a tickle in my throat. I've got a tickle in my throat.